荷兰阿姆斯特丹拥有全球数一数二的红灯区，吸引了大量的游客观光。正因为如此，很多犯罪问题也随之而来。当地的市长就打算关闭红灯区，不过依赖橱窗妓院为生的九成性工作者拒绝离开。诱惑迷人的霓虹灯招牌，街头处处耸立，一个个穿着性感的女生在玻璃橱窗后搔姿弄手，盼望顾客上门。这里是荷兰最著名的红灯区，也是最有人气的观光景点，单单去年就吸引了1800万名游客前来猎奇。随着大量游客涌入，诸多问题也接踵而来，破坏行为、对橱窗的性工作者无礼是主要问题。至于非法的地下卖淫生意也逐渐火热，当地居民也认为大量的观光客造成他们的生活非常不便，甚至有居民遭醉汉游客狠狠袭击，至今心有余悸。Amsterdam is a small place, and lately it has been way too busy here in the streets. In terms of making it more safe and making it better, and as you said, crowd control, there has to change something.眼看情况不受控，阿姆斯特丹第一位女市长霍尔斯玛放话要清理这个恶名昭彰的红灯区，帮助这群弱势的性工作者外，还居民快乐生活。她开出四大方案：第一，将橱窗拉上窗帘，让人们看不到性工作者；第二，将部分橱窗妓院移到城市其他地方；至于更激进的做法是关闭橱窗妓院，并把它们全数移走；第四，增加红灯区的妓院数量，并成立性爱酒店，帮助被剥削的地下性工作者。面对种种方案，当地几百名性工作者只接受第四选项。要是真的关闭橱窗妓院，170名性工作者之中，高达93%的人拒绝离开。I have one thing to say to all these people who are vulnerable, that they don't know us at all, and that shows to me and to all my colleagues here that these people who talk about us this way, they really don't know us.And we would really love to talk to these people to show to them that we are not vulnerable.尽管当地居民对性工作者的认知有偏差，但他们、商家、性工作者和市政府官员、市长愿意一起针对提案磋商，并在9月进一步讨论。荷兰的红灯区是否会消失不见，还是未知数。